사랑해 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 may 사랑해 Eagle It's your idol Up Wir happy 타이베이! 보색 딩월로우! 오늘 이렇게 많이 객석을 채워주신 여러분 모두 감사드립니다. 오늘 하루 저와 여러분들의 이런 좋은 추억을 만들 수 있도록 그럼 저도 그리고 여러분도 함께 같이 노력을 했으면 좋겠습니다. 준비되셨어요? 자 그럼 바로 출발해 볼까요? 그 전에 다음 곡에 대해서 설명을 해드리고 넘어가도록 하겠습니다. 여러분 안녕하세요. 이번 공연은 Fanday, This Road라고 해서 제가 지금까지 걸어온 음악의 길을 여러분들에게 보여드리는 기획입니다. 오늘의 연출은 Fanday, 그리고 This Road 그리고 여러분도 함께 걸어갈 수 있도록 하겠습니다. 제가 통과한 이런 연출을 소개해드리고 여러분이 로드의 연출을 운영하고 그러나 그 길을 여러분과 함께 걸으면서 지금까지 저의 그만의 인생을 돌아보고 그리고 앞으로의 길을 같이 바자는 의미의 This Road를 만들어왔습니다. 다음 곡은 처음으로 돌아가자는 의미로 2006년에 웃어본다는 곡을 드리겠습니다. 다음 곡은 저희 가을 때 다시 만났습니다. 이번 곡은 seit 2006년 8회 중 זה 랜шь는 에어컨 랜шь는 에어컨 사랑처럼 모든 분을 위해서 소리 없이 끌어오라 이 시각에서 생일 지정아 다음 영상에서 만나요. 다음 영상에서 만나요.